걱정은 단지 마음만 괴롭게 하는 게 아닙니다. 몸까지 병들게 만들죠. 위궤양, 심장병, 고혈압, 당뇨까지. 병원에 가는 사람 10명 중 7명은 걱정과 스트레스만 줄여도 병이 나을 수 있다고 합니다. 그런데 우리는 왜 걱정을 멈추지 못할까요? 대부분 과거를 후회하거나 미래를 불안해하기 때문입니다. 하지만 우린 과거나 미래, 그 어느 곳에서도 살 수 없습니다. 우리가 진짜 살아야 할 시간은 지금입니다. 오슬러 박사는 이렇게 말했습니다. 과거와 미래를 철문으로 닫고 오늘이라는 방에서 살아가라. 걱정을 멈추고 싶다면 이 순간에 몰입하세요. 지금 할 일에 집중하는 것. 그것이 불안을 이겨내는 가장 확실한 방법입니다.